มันตึงบ่เข้า ย้อนอิจฉานางนึ่งต้อง ลักเอายาสม เลือดลมไหลล่อง เลือดตกแห่งห้องแม่มาร เมียสองคนนั้นบ่อาจประสาน จองเวรกั๋นเมินนานหลายจาติไล่ฆ่า มาเถิงสมัยพระพุทธเจิดจ้า อยู่ในวัดวายามนั้น นางนึ่งเล่นหนี ยักษีนางจั๊น มาเถิงเขตหั้นอาราม พระเจ้าสอนยั้ง จึงตั้งกำถาม ว่าสองนงรามอย่าก่อเวรสร้าง หื้อเวรดับเวร อย่าได้สืบอ้าง ระงับเวรวางละไว้ สองนางก็ถือศีล ย่อมว่าบ่ไร้ หื้อนางยักษ์ได้พักนอน ตั้งแต่วันนั้นนางยักษ์บ่ถอน อาศัยบนดอนบ่ได้เดือดไหม้ เถิงฤดูก๋าลยะนาลุ่มใต้ ก็บอกนางไปเรื่องฝนฟ้า ยะนาหัวปี๋บ่มีถ่อยจ๊า คนเลยถามถ้าผ่อนาง ว่านางยังฮู้เรื่องฝนหัวหาง จับเรื่องปลูกวางเหมาะสมถูกต้อง นางบอกยักษี เสี่ยวมีฮ่วมห้อง ได้บอกตำนองหื้อฮู้ คนตังหลายนั้น ได้มามูบมู ตั้งจ๋าเล่าอู้ปู๋จา ตั้งแต่วันนั้นยักษ์ปรารถนา นิมนต์พระมาตานสลากเข้า หวังอานิสงส์ใสงามบ่เศร้า โอ้ สุมาอภัยตุ ศรัทธาญาติโยม คอมตั๋วแดงมันผีบ้า หั้น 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 ว่า ปอลำอ่านละ ศรัทธาญาติโยมเหย จบข่าวตะอี้เน่อ อันนี้เป๋นประเพณีต๋ำนานก๋านตานสลากแบบย่อๆ ย่อมปอจบดีเตอ แต่ว่าอู้หื้อปี้น้องศรัทธาญาติโยมสาธุชนต้านตังหลาย ปอฟังหอมปากหอมคอว่ามีปู่เฒ่า มีคนนึ่ง มีเมอยู่สองคน เมสองคนนี่ มันว่าบ่ถูกกั๋นน่ะ ตั๋วนึ่งก็งาม ตั๋วนึ่งก็เลาอ่ะ โอ้ย ปู่พราหมณ์ปู่เฒ่านี่ก็ใค่ได้ ก็เลยยับมาเป๋นเมตึงสองอ่ะ ก้องยับมาเป๋นเมปุ๊บ ปี้น้องศรัทธาตังหลาย โอ้ จะฟันจะแตงจะฆ่ากั๋น ถูกกั๋นแล้ว กูจะต้องเป๋นนึ่ง จะต้องเป๋นนึ่ง บ้านเฮาก็ลักลิ้นจู้เนาะ บ้านเฮาก็กาเมนะกะ เปิ้นว่า มีเมียนึ่งแล้วบ่ดีแกมสอง ขี้เหือน้ำนองซ้อนสองจั้งลมเน่อ ปู่พราหมณ์เน่อ พอมีเมแล้วมันถูกกั๋นอะญาติโยม แล้วก็ถาม สูจะเอาข้าหรือจะเอาอี่นี้ ใผงามหรือใผสูเลือกมา นี่ มันว่าอี้ ก้องปู่พราหมณ์ว่า โอ้ อยู่ตวยกั๋นตึงสองนะเนาะ นี่ อยู่ตวยกั๋นตึงสอง ม่วนจิตม่วนใจ๋ ก็บ่ปอใจ๋เตอ ตั๋วแม่ญิงตั๋วเก๊า ก็เลยเตียวเข้าป่าไป ปากั๋นไป ไปถามพระเจ้า ถามพระปุทธเจ้า ถามพระเจ้าว่า บ่าเดี่ยวนี้ ปู่พราหมณ์เนี่ย มันมีเมสองคน พระเจ้าข้า แล้วจะให้อี่ฉันทำจาใด นี่ จะเยียะจาใด แป๋งจิตแป๋งใจ๋จาใด ข้าเจ้าจึงยอมฮับได้ แต่ปู่พราหมณ์มันยอมฮับได้ จะอยู่โฮมห้องกั๋นสองสามคนผัวเมียอยู่บ่ได้ ฮับบ่ได้ พระเจ้าเปิ้นก็บอกว่า เอ๊ะ นางเฮย โยม ฟังข้า ฟังอาตมาเน่อ ก๋านตี้เฮาอยู่กั๋นสามคนมันก็ ส่วนนึ่งมันก็ผิดศีลผิดธรรม มันก็เป๋นสิ่งตี้บ่ดิบบ่ดี บ่ควรเยียะ แต่ในเมื่อว่าเปิ้นตัดสินลงมา ตัดสินใจ๋มาเยียะจาอี้แล้ว ก็จะต้องยอมฮับโดยก๋านตี้ปฏิบัติธรรมกะ เอาธรรมะเข้าข่มจิตข่มใจ๋ นี่ ธรรมะหยังเจ้าคะ ขันติ ความอดทน ญาติโยมศรัทธา นี่คือขันติ พระเจ้าเปิ้นบอกนางแล้ว นางก็เอามาใจ๊ จ๋นได้ผลน่ะ จึงยอมฮับได้ ผลสุดท้ายมาปู่พราหมณ์เป๋นโผมันต๋ายอะ ต๋ายละ ไห้ฮ้องฮ้องหุยหุยอะ อยู่ไหนกิ๋นข้าวน้ำบ่ได้ กิ๋นข้าวบ่ลง ตัดสินใจ๋เตียวปากั๋นเข้าป่าแหม ไปถามพระเจ้า ถามพระพุทธเจ้า ไหว้สาเจ้าข้า อี้ว่า ดู ไหว้สาเจ้า ข้าเจ้าหม่นอกหม่นใจ๋ดู ข้าเจ้าเยียะเยียะอย่างใด บ่าเดี่ยวนี้โผข้าเจ้าตึงสองคนนี่ต๋ายไปแล้วละ ข้าเจ้าว่าอยู่ตวยกั๋นสองปอกสองหน่อเนี่ย พระพุทธเจ้าก็ตรัสบอกว่า ท่านโยม ฟังฉันนะ ฟังอาตมานี่ เปิ้นต๋ายไปแล้วมันเป๋นกฎธรรมชาติ บ่สามารถจะหลีกเลี่ยงได้ สิ่งตี้เฮาจะทำได้ก็คือ ยอมรับกับสิ่งตี้เกิดขึ้น และทำบุญสุนตานไปหื้อเปิ้น จะทำบุญจาใดคะ มันมีหลายวิธีเน่อ จะตานเจาะจงพระภิกษุสามเณร อันนี้ก็เจาะจงได้ ตานได้ จะตานโดยก๋านบ่เจาะจง ปะตุ๊เจ้าตุ๊นายมา ต้านก็ตานไปเลย เอาก๋วยขี้ปุ๋มเห เอาสัง เอาสลาก ตานหื้อเปิ้นเห หื้อเปิ้นปันปอนก็ได้เหมือนกั๋น มันเป๋นก๋านตานเจาะจง โอ้ อย่า ตั๋วนั้นก็ว่า อั้นก็จะเอาบ่เจาะจงละกั๋นเนาะ เออ กำเจาะจงเปิ้นฮ้องว่าสลากภัต ภาษาเปิ้นฮ้องว่าสลากภัตตานัง ก๋านตานแล้วเจาะจงพระภิกษุรูปใดรูปนึ่ง ปะใผมาเป๋นหมู่เป๋นจุม นิมนต์เจ้าข้า จับสิ้นสลาก ยกมาได้เป๋นจื้อของก๋าน ยาเฒ่านี่จะตานหาปู่พราหมณ์เฒ่าตี้ต๋ายไป หื้อตุ๊เจ้าตั๋วนั้นอ่านแล้วก็ โยมก็หยาดน้ำเน่อ เจ้าข้า เจ้าข้า อี้โลด ว่าเป๋นหยัง เป๋นหยัง ปิ๊กไป เกมโคกิ๋นโคตานเรียบร้อย ต้านตังหลาย ยกก๋วยขี้ปุ๋มสิ้นสลาก หันตุ๊เจ้ามาเตียวกุมข้าวบาตรหกตุ๋นเจ็ดตุ๋น นิมนต์เจ้าข้า อี้โลด นิมนต์ทุกรูป ได้ แต่ก่อนมันมีกระดาษ มันมีตองกะหั้นเนาะ นิมนต์ทุกรูปได้ตื้อตอง ได้จับสลากค่ะ แล้วรูปไหนได้ก็อนุโมทนาให้ดิฉันด้วย ตั้งหั้นมา มันก็เป๋นต๋ำนานสลาก ญาติโยม ต๋ำนานมันมีเปลี่ยนแปลงและมีหลายหลายรูปแบบ หลายหลายสำนัก หลายหลายครูบาอาจ๋ารย์ อยู่ตี้ต้านตังหลาย จะฟัง จะเอาเรื่องไหน ตำฮาไหน มาทำ นี่ต้านตังหลาย เอาละ ปอสมควร ปอหอมปากหอมคอ ญาติโยมศรัทธาสาธุชนตังหลาย บ่าเดี่ยวนี้ 8 โมง 43 ปุ๊ดโธ่ แหมชั่วโมงกึ่ง บ่าเดี่ยวนี้อาตมาภาพอู้มาแล้ว 30 กว่านาที ต๊ายตี้สุดนี้จะยกหื้อตุ๊ปี้แดงเปิ้นหมดจุนหมดจุนเส้ง กะเดี่ยวจะได้อาตมาภาพขออนุญาตครูบาอาจ๋ารย์ ขออนุญาตญาติโยมศรัทธาลาไปก่อน แอ่น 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 ไปก่อนละเน่อ จะไปเซาะว่าหากิ๋นอยู่นะ จะไปตานสัง วัดกอก วัดหลวงพ่อพระครูศรัทธาพิมล รองเจ้าคณะอำเภอเนาะ ได้ทำพิธีนิมนต์ 9 โมง บ่าเดี่ยวนี้ถ้า 9 โมงละ ท้ายตี้สุดนี้ ก่อนตี้จะฟังตุ๊ปี้แดงต่อ อาตมาภาพขออนุโมทนาในกุศลจิตเจตนาศรัทธาญาติโยมสาธุชนตังหลาย ตี้มีจิตมีใจ๋ใสศรัทธาแรงกล้าในก๋านกิ๋นก๋านตาน ว่าจะเป๋นข้าวสลาก ว่าจะเป๋นตานตุ่นเงินตุ่นทองตุ่นสัง ว่าจะเป๋นหยังกู้สิ่งกู้อย่างก๋านกิ๋นก๋านตาน จดจ่องส่องหน้าพระไตรรัตนะตึงดีตี้สุด ญาติโยมศรัทธาตังหลาย ขอบุญบารมีเยื่องนั้น ตวยปกห่มฮักษา เตวบุตรเตวดาได้คุ้มครอง ญาติโยมศรัทธาได้อยู่ดีมีความสุข ทุกทิพาราตรีก๋าน รวยรวยเฮงเฮง สัมปติชามิ นาสังสิโม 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 มีเงินมีทองใจ๊จ่าย กึ๊ดเงินหื้อมีเงิน กึ๊ดทองหื้อมีทอง กึ๊ดเงิน เงินไหลก๋อง กึ๊ดทอง ทองไหลมาหา ได้อยู่ก้ำจูศาสนา ไปเสี้ยงจิรัฐิติกาลนั้นจุ่งจักมีแด่เต๊อะ ขอเจริญพรอนุโมทนา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอ่ยมาอู้จ๋ากั๋น เดี๋ยวสักกำเดียวตุ๊ปี้ก็จะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาตักมาตายกั๋น แต่เจ้าตุ๊ปี้เคเปิ้นอู้เกริ่นเกี่ยวกับก๋านทำบุญ ก๋านทำบุญของประเพณีเปิ้นฮ้องว่า 12 เป็ง ศรัทธาญาติโยม 12 เป็งนี่เปิ้นจะป่อยผีป่อยเปรตป่อยสัมภเวสีกู้ต๋นกู้โตตี้ล้มหายต๋ายจากไป แล้วก็จะมาฮับเอาของกิ๋นของตานกับศรัทธาญาติโยมไป เพราะฉะนั้นแล้วเนี่ยศรัทธาญาติโยม เปิ้นถึงว่าวัน 12 เป็งนี่นะ โอ้ย เปิ้นศรัทธาญาติโยมตางบ้านเฮานี่ เปิ้นประเพณีมันจะเหมือนกั๋น แต่ก๋านฮ้องนี่มันบ่เหมือนกั๋นนะ ตางอีสานเปิ้นฮ้องว่าหยัง บุญข้าวสากเนาะ ก็ หรือภาคต่างๆ เปิ้นก็จะไปแหมอย่างนึ่ง แต่บ้านเฮาเปิ้นฮ้องว่าวัน 12 เป็ง 12 เป็ง เป๋นก๋านตี้ โอ้ ใผมีญาติโกโหติกาตี้ล้มหายต๋ายจากไป เปิ้นจะมาฮับเอาส่วนบุญส่วนกุศลในคืน ในวันตะวานี่ วัน 12 เป็ง เพราะฉะนั้นแล้วประเพณีเนี่ย มันเป๋นมาแต่โบร่ำโบราณ เปิ้นก็สืบทอดกั๋นมา แล้วก็จะสืบทอดกั๋นต่อๆ กั๋นไป บางคนหลังจากตี้ได้ฟังน้ำฟัง ได้ไปตาน ไปกิ๋นสลาก ไปตาน ไปนี่กั๋นเรียบร้อยแล้ว ก็ยังจะมีก๋านฟังธรรม ฟังเตสน์ฟังธรรม ตานธรรมหาคนต๋ายนี่ อันนี้ก็เป๋นอานิสงส์นะ ศรัทธาญาติโยม เป๋นอานิสงส์อย่างแฮงเหมือนกั๋น ธรรมในเดือน 12 เป็งส่วนมากเนี่ย เปิ้นจะใจ๊ธรรมตี้ตุ๊เจ้าพระเณรเปิ้นจะเอามาเตสน์กั๋น ก็จะเป๋น เปิ้นฮ้องว่าธรรมเปตภีนี่ หรือว่ามาลัยโผดโลก อันนี้ก็ดีนะ หรือว่าจะเป๋นธรรมมหามูลนิพพานนี่ หรือว่าจะเป๋นธรรมต๋ำนานคนเต่า หรือว่าจะเป๋นต๋ำนานพญาอินทร์ โอ้ย หลายๆ อย่าง หลายๆ ผูก หลายๆ เรื่อง เป๋นก๋านตานธรรมหื้อศรัทธา หื้อคนตี้เปิ้นล้มหายต๋ายจากไป เป๋นอานิสงส์อย่างแฮงเหมือนกั๋น เพราะฉะนั้นแล้วก๋านตี้เฮา เปิ้นว่าก๋านตี้ทำบุญหาคนต๋ายเนี่ย มันทำหื้อเฮาเนี่ย เป๋นคนตี้ เปิ้นฮ้องว่ากตัญญูกตเวทิตาธรรม เฮาระลึกนึกเถิงคุณงามความดีของเปิ้น ระลึกนึกเถิงเจื้อสายของเฮาตี้เปิ้นล้มหายต๋ายจาก แล้วก็เป๋นก๋านตี้ว่าสร้าง เป๋นก๋านสังคหะจ้วยเหลือผู้ตี้ต๋ายไปแล้ว หรือว่าสัมภเวสีต่างๆ ตี้เปิ้นไร้ญาติขาดมิตร อันนี้เฮาก็ เปิ้นก็ได้กิ๋นได้ตานได้ดอยกับเฮา ซำเตื้อเฮาก็ตานไว้กิ๋นไว้ใจ๊ในปายปากหน้า ตานสะปะวะตาน ศรัทธาญาติโยม ก๋านหื้อตาน ก๋านทำบุญเนี่ย ต๋ามประเพณีใหญ่ๆ เฮาก็ทำ วันธรรมดาเฮาก็บ่ดีละ เฮาทำไปเต๊อะ เฮาสร้างไปเต๊อะ บุญกุศลเต้าอั้นตี้มันจะติดสอยห้อยต๋าม ตี้จะติดตั๋วเฮาไป เพราะฉะนั้นแล้วเนี่ย บ่ดีละ บ่ดีลืม ก๋านกิ๋นก๋านตาน ก๋านทำบุญต่างๆ และประเพณีสำคัญสำคัญต่างๆ ของเฮานี่นะ ศรัทธาญาติโยม ประเพณีสำคัญสำคัญเนี่ย ก็เฮาบ่อนุรักษ์ บ่จ้วยกั๋นก้ำกั๋นจู บ่จ้วยกั๋นสร้างกั๋นทำไว้เนี่ย มันก็จะสูญหายไปติ๊กๆ มันจะเลือนหายไปติ๊กๆ เพราะฉะนั้นเฮาต้องบอกลูกบอกหลาน คนตี้รุ่นใหม่ๆ เนี่ย หื้อเขาได้ฮู้ หื้อเขาได้เห็น แล้วก็หื้อเขาได้จ๋ำ เพราะว่าก๋านตี้เขาได้เห็นฮู้เนี่ย ต่อไปเนี่ยรุ่นเฮาบ่มีเนี่ย ศรัทธาญาติโยม รุ่นต่อไปมันก็จะสืบต่อไป ต่อไป ต่อไป นี่แหละ ประเพณีดีงามของเฮา เจ้นปู่หม่อน เจ้นปู่ย่าต๋ายายของเฮา เปิ้นได้สร้างได้ทำเอาไว้ เฮาต้องสืบทอดกั๋น เหมือนก๋านไปวัดเหมือนกั๋น ศรัทธาญาติโยม บ่ใจ้ว่า โอ้ มีก้าคนเฒ่าไปวัดไปวา ลูกหลานปิดโฮงเฮนนี่ โจนละเอ็กละอ่อนกั๋นไป เพราะอย่างน้อยเนี่ย ละเอ็กละอ่อนตี้ไปเนี่ย เถิงเขาจะ สติเขา เปิ้นฮ้องสมาธิเขายังบ่เต๋มตี้ ยังฮับ หรือว่าฮับอะหยังเมินๆ บ่ได้เนี่ย สมาธิเปิ้นสั้นเนี่ย เฮาก็หื้อเปิ้น บ่าเดี่ยวนี้วัดนี่เปิ้นพัฒนา ศรัทธาญาติโยม วัดนี่เปิ้นจะมีของเล่น มีอะหยังตี้เปิ้นฮ้องว่ามีสนามเด็กเล่น ตี้สามารถหื้อละอ่อนเนี่ย ได้เข้าไปชม ไปแอ่ว ไปถ่ายรูป ไปเซลฟี่นี่ บ่าเดี่ยวนี้เปิ้นพัฒนานะ วัดนี่เปิ้น วันก่อนตุ๊ปีก็ไปประชุมมา เปิ้นก็ได้ ตังคณะสงฆ์เปิ้นก็ลงมติมาว่าหื้อวัดเนี่ย จ้วยกั๋นพัฒนา พัฒนาหื้อเป๋นตี้สถานตี้ท่องเที่ยว เป๋นสถานตี้อนุรักษ์ และเผยแผ่ เพราะฉะนั้นวัด เข้าไปในวัดบ่าเดี่ยวบ่เหมือนแต่ก่อนเน่อ วัดบ่าเดี่ยวเปิ้นพัฒนากั๋น แต่ละวัดนี่ โอ้ย เปิ้นจะสร้าง จะแป๋ง จะแต่ง จะเยียะอย่างใด ตี้จะหื้อศรัทธาญาติโยม และปาลูกปาหลานมาแอ่ววัดแอ่ววาได้ มาแล้วก็โม่น สถานตี้แต่ละวัดเนี่ย เปิ้นจะมีสถานตี้ไว้หื้อละอ่อนไว้ถ่ายรูปนี่ ไว้หื้อละอ่อนเล่นกา มีกิจกรรม โอ้ หลายอันหลายอย่าง เพราะฉะนั้นแล้ว เวลาไปทำบุญ ไปวัดไปวา บ่ดีไปคนเดียว อย่างน้อยเฮาก็มีเปิ้นไป เอาละอ่อนน้อยนี่แหละ เอาลูกเอาหลานเฮาเนี่ยไป เพราะอย่างน้อยเขาจะได้ซึมซับ จะได้เฮนฮู้ ก่อนคนเฒ่าคนแก่มาบ่ได้ มาวัดบ่ได้ รออยู่หน้าบ้าน ตุ๊เจ้าพระเณรต๋อนเจ๊าเปิ้นไปบิณฑบาต ฮ้องเอาลูกเอาหลานตื่น เพราะอย่างน้อยก็หัดหื้อละอ่อนตื่นเจ๊าละ และก็ได้เฮนฮู้ประเพณีดีงามของบ้านเฮา สอนหื้อเขาในก๋านใส่บาตร สอนหื้อเปิ้นฮู้และอธิบายว่า เออ เจ๊ามาต้องใส่บาตร เป๋นประเพณี ใส่แล้วได้อะหยัง เฮาต้องอธิบายหื้อละอ่อนตวย ละอ่อนมันจะได้จ๋ำเด้อ เพราะละอ่อนมันจ๋ำง่าย เฮนฮู้ได้ง่าย เพราะฉะนั้นแล้วบ่ดีไปคนเดียว ศรัทธาญาติโยม อย่างน้อยเฮาก็มีเปิ้นตี้ติดสอยห้อยต๋ามไป เฮาอู้กั๋นเรื่องก๋านทำบุญ ต๋อนนี้เป๋นงานบุญงานกุศลนัก บางตี้ก็กิ๋นสลาก บางตี้ก็ตานสังไปแล้ว และแหมหลายๆ ตี้ก็ยังบ่ได้ ก่ำลังเริ่ม ยังบ่ได้ตานเตอ ก่ำลังเริ่ม หรือว่าวันนี้ก่ำลังมี เพราะหลายๆ ตี้หลายๆ แห่ง บ่ดีละ บ่ดีลืม ใก้ตี้ไหน ศรัทธาตี้ไหน เฮาไปตี้หั้น ศรัทธาญาติโยม เฮาไปอนุรักษ์ ไปอย่างน้อยเนี่ย ความกตัญญูกตเวทิตาธรรมของเฮาเนี่ย มันก็เยียะหื้อเฮาได้บ่งบอก เฮาก็ได้บุญละ ได้บุญในก๋านตี้เฮาได้นึกถึง ระลึกนึกถึงบุพการี ผู้ตี้เปิ้นได้ล่วงลับไปแล้วเนี่ย และสร้างความสามัคคี หนำซ้ำตี้สำคัญตี้สุดก็คือ เฮาได้จ้วยเหลือพระพุทธศาสนาของเฮา เป๋นก๋านเผยแผ่ ตังบ้านนอก ตังเปิ้นฮ้องว่า ตังเมืองนอกเนี่ย บางคนศรัทธาญาติโยม ตังเมืองนอกนี่นะ เขาหันประเพณีบ้านเฮา โอ้ย มาถ่ายฮูปกั๋น ถ่ายฮูปเอาไปแล้วเอาไปโชว์ เอาไปชม นี่เป๋นดีโม่นดีงัน แล้วเปิ้นจื้นชมนะ ว่าเป๋นประเพณีตี้ดีงาม ประเทศตี้อื่นเปิ้นบ่มีนะ เพราะฉะนั้นเฮาต้องอนุรักษ์เอาไว้ และก็เผยแผ่บอกกั๋นต่อๆ กั๋นไป ตุ๊เจ้าพระเณรบ่าเดี่ยวนี้ข่าวคราวก็หลายอย่างหลายอัน เฮาก็ต้องแยกแยะเนาะ ศรัทธาญาติโยม เฮาแยกแยะฟัง อันใดตี้มันมีกู้สิ่งกู้อย่าง มีกู้ เปิ้นฮ้องว่ากู้วงก๋าน บ่ว่าจะเป๋นอะหยังก็ต๋าม มันตึงมีตึงดีแล้วก็ตึงเส เพราะฉะนั้นแล้วอันไหนดีเฮาก็ควรตี้จะสนับสนุน อันไหนบ่ดีเฮาก็ป่อยแล้วก็ตัดไป บ่ดีเอามาเหมาโลม บ่ดีเอามาโลมกั๋นเนาะ หื้อแยกแยะ ฟังหูไว้หูก่อน บางครั้งบางคราวนี่นะ กระแสต่างๆ เนี่ย เต้าตี้ตุ๊ปีได้หันได้ผ่อมาแล้ว โอ้ย มัน เปิ้นฮ้องว่า โลกนี่มันบ่ได้วุ่นวาย ศรัทธาญาติโยม แต่โตหมู่มนุษย์คนเฮานี่แหละ ทำหื้อวุ่นวายกั๋นเอง วุ่นวายจาใด โลกธรรมชาติเปิ้นอยู่ของเปิ้นธรรมดา ธรรมดา ธรรมดาของเปิ้นนี่แหละ แต่เฮาหลายๆ อันหลายๆ อย่าง ตึงกิเลส ตึงความโมโห ความบ่ปอใจ๋ ความหลายอันหลายอย่างมาซับมาโลมกั๋นแล้ว ก๋ายเป๋นว่ามันทำหื้อสับสนวุ่นวาย เพราะฉะนั้นต้องมีสติฟังในก๋านฟัง ตั้งใจ๋ฟัง ฟังแล้ววิเคราะห์ก่อน เออ อันนี้ถูก อันนี้ควร อันนี้บ่ดี มันบ่มีอะหยังตี้จะหื้อเหมือนดั่งใจ๋เฮาหมดกู้อย่าง ก็เป๋นไปบ่ได้ เพราะมันหลายคน หลายป้อหลายแม่ หลายนิสัยใจ๋คอ แต่เฮาจะมาว่า เออ คนนี้เป๋นอย่างอี้ เปิ้นฮ้องโบราณเปิ้นว่า ป๋าเนาโตก็เนาหมด เฮาไปเหมาโลมเลย เฮาต้องแยกตั๋วใดเนา ตั๋วใดเนาเฮาก็ขว้างไปนะ ตั๋วใดตี้มันดีมันนี่เฮาก็ป่อย เฮาก็เลี้ยงไว้ เนี่ยเป๋นข้อคิดนะ ศรัทธาญาติโยม เพราะตึงวันนี้มันหลายอันหลายอย่างตี้เรื่องของตุ๊พระตี้ตุ๊ปีได้หันได้ผ่อข่าวมาแล้ว ก็บ่ค่อยสบายใจ๋เต้าใด แต่จะบ่อู้เรื่องรายละเอียด เฮามาอู้กั๋นเรื่องกิ๋นเรื่องกระตาน เรื่องธรรมดีกว่า มันสบายใจ๋ ศรัทธาญาติโยม วันนี้บ่มีกู้ท่องกู้ท่องไปแล้ว ต่อเจ้าก็ป่อยเปิ้นคนเดียว อ่ะ เต๋มตี้หื้อเปิ้น แต่ว่าวันนี้มาอู้มาเอ่ย มาตักมาตาย หลังจากตี้ว่าบ่ได้เปิดสายหน้าไมค์มาหลายติ๊ดหลายเนี่ย มันก็ติดภารกิจเรื่องกิจของสงฆ์ หรือว่าศาสนกิจของตุ๊เจ้าพระเณร บ่าเดี่ยวตุ๊เจ้าพระเณรก็อย่างตี้ฮู้ตี้หัน บ่ได้อยู่บ่ดาย ศรัทธาญาติโยม บ่เหมือนแต่ก่อน เปิ้นว่าตุ๊เจ้าอยู่ โอ้ย สบายอย่างตุ๊เจ้า บ่ใจ้เนาะ ขอแก้ข่าวเนาะ ตึงวันนี้ตุ๊เจ้าอิดอิด ศรัทธาญาติโยม ปอมได้หยุดได้เอ๊อะได้หาวก็อย่างตี้หันนี่แหละ บางวันก็ต้องอัดเทปเอา บางวันก็ต้องมาจัดสด แต่อย่างใดก็ตึงบ่ลืม ศรัทธาญาติโยม จะแบ่งเวลามาหื้อจ๋นได้ อย่างตุ๊ปี้เคหันก็ เปิ้นติดภารกิจ เปิ้นก็ยังอุตส่าห์มา มาสักกำก็ฟังปิ๊ก ฟังไปต๋ามกิจของสงฆ์ต่อ ไปทำศาสนกิจกั๋นต่อ เดี๋ยวตุ๊ปี้ก็ต้องไปเหมือนกั๋น แต่หื้อจบรายก๋านก่อน มันมีศาสนกิจหลายตี้หลายตาง ศรัทธาญาติโยม เพราะฉะนั้นแล้วเนี่ย วันนี้เฮามีโอกาส ก็จะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น หื้อหายกึ๊ดเติงกั๋นเนาะ ก็ศรัทธาญาติโยม เบอร์ใผยังจ๋ำบ่ได้ หรือว่าใผมีแล้วก็ ต๋อนนี้เปิดสายหน้าไมค์ ก็สามารถโทรเข้ามาได้เนาะ ตี้ 082 611 2245 แหมกำนึ่งเนาะ จดเนาะ เกมปากกาดินสอไว้เรียบร้อย แล้วก็โทรมาตักมาตายกั๋นได้ ตี้เบอร์ 082 611 2245 โทรมาตักมาตาย เปิดสายหน้าไมค์เลย เดี๋ยวตุ๊ปี้อู้คนเดียว เดี๋ยวจะง่อมหันก่อ เดี๋ยว โอ้ย ตุ๊ปี้อู้กาลักก๋าน ข้าเจ้าใค่หลับ ใผเป๋นอย่างใด ฝนตกก็เป๋นอย่างใด หรือว่าก่ำลังไปตานกิ๋นสลากกั๋นกา นี่ หรือว่าก่ำลังมีกิจก๋านก๋านงาน ทำก๋านทำงานกั๋น อย่างใดก็ตักตายมาอู้มาเอ่ย มาเล่าสู่กั๋นฟังเนาะ ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ เรื่องก๋านทำกิ๋นทำตานทำบุญนี่แหละ อ่ะ มาแล้วสายนึ่ง เดี๋ยวขออนุญาตเนาะ ศรัทธาญาติโยม เจริญปอน ว่าใด เจเจ สาธุ สาธุ ชัดเจน ฝนบ่ตกเนาะ เจเจ ดีละ ดีละ สาธุ สาธุเนาะ สาธุ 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 ดีละ ตุ๊ปี้เคไปแล้ว ไปงานต่อ โอเค เดี๋ยวบอกหื้อเนาะ ดีละ มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ สาธุ เจเจ เปิ้นหื้อก๋ำลังใจ๋เนาะ แหมสายนึ่ง สาธุ เจริญปอน ได้ยินก่อ ชัดเจนเนาะ ตี้ไหนก่อ อ๋อ วังเหนือปู้นเนาะ โอ้ ไปได้ชัดเจนเนาะ แล้วเปิ้นกิ๋นสลากกั๋นแล้วก้าตางปู้นน่ะ อ๋อ กิ๋นตะวาพร้อมกั๋นตี้วัดหลวงละปูนเนาะ เปิ้นดีโมนหันน่ะ ตะวาตุ๊ปี้ก็ไปละปูน ดีละ ดีละ มาตักมาตาย มาอู้กั๋น มาหื้อก๋ำลังใจ๋กั๋นเนาะ สาธุ สาธุ บุญฮักษาเนาะ อี่แม่จากวังเหนือเนาะ สาธุ สาธุ ก็ผ่านไปสองสายเนาะ ก็มาอู้มาเอ่ย มาตักมาตายกั๋นได้ แล้วก็ขอขอบคุณศรัทธาญาติโยมตี้ผ่อรายก๋านสดตางเฟซบุ๊กเนาะ ตางเฟซบุ๊กหลายๆ ตี้ เดี๋ยวสาย เจริญปอน ตุ๊ปี้เคไปแล้ว เหลือตุ๊ปี้แดง ลืมเนาะ พอดีเปิ้นไปศาสนกิจ เปิ้นลุกตัง นี่โทรจากตังใดเนี่ย อ๋อ บ้านโฮ่งละปูน ดงฤๅษี ตุ๊ปี้ออฟเนาะ เป๋นใดตังปูนเปิ้นกิ๋นสลากแล้วก้า อ๋อ ตานสังตะวาแล้วเนาะ พร้อมกั๋นละปูน ดีละ ดีละ สาธุ สาธุ หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ เดี๋ยวต่อไปยังบ่ฮู้ว่าจะได้ออกรายก๋านในช่วงไหน เดี๋ยวจะแจ้งแหมกำนึ่งเนาะ เปิ้นก่ำลังขยับขยาย เออ บ่ออกอยู่ แต่ว่าตุ๊เจ้านี่เปิ้นจะเป๋นช่วงก๋างคืนน่ะ เป๋นช่วงก๋างคืน วันตี้ 1 ตุลา 1 ตุลาจะเป๋นแผง เปิ้นฮ้องว่าเป๋นผังใหม่ เป๋นผังใหม่ก็จะเอาตุ๊เจ้าพระเณรกุจุรูปจุต๋นนี่ไปก๋างคืนเยียะกะ อ๋อ เถิง 6 โมงเมื่อเจ๊า แล้วก็จากนั้นจะตัดเป๋นของศรัทธาญาติโยมของปี้น้อยปี้หนาน เปิ้นจะแยกกั๋นนะ ตุ๊เจ้านี่เอาไว้ก๋างคืน เพราะว่าก๋างวันนี่มันจะติดภารกิจกั๋นนัก เนาะ ก็อย่างใดก็ติดต๋ามกั๋นไปเนาะ เดี๋ยวจะแจ้งข่าวแหมกำนึ่ง สาธุ สาธุ ดีแล้ว บ่ดีละ บ่ดีลืมกั๋นเนาะ สาธุ โทรมาใหม่เนาะ ก็ขอแจ้งกั๋นไปเนาะ วันตี้ 1 ตุลานี่จะมีเปลี่ยนแปลงผังใหม่ แต่ว่าตุ๊ปี้เขาจะไปลงช่วงไหนวันใด เดี๋ยวก็จะแจ้งสักกำ เดี๋ยวฮับสายเนาะ เจริญปอน ฮัลโหล โอ้ ยังเสียงเบาล้ำเหลือ โอ้ ไก๋ๆ นี่หน่อย เสียงมันเบาไปแม่เอ้ย ลุกไหนมาเนี่ย ฮะ ยังเสียงไก๋ล้ำเหลือ ฮัลโหล เสียงมันเบาแม่ฟังบ่ฮู้ เดี๋ยวโทรมากำเน่อ สาธุ สาธุ ฮัลโหล เสียงมันเบา ไอ้เปิ้นนี่เนาะ อ่ะ ก็ก่อนจะโทรเข้ามานี่ ศรัทธาญาติโยม ก่อนโทรเข้ามานี่ก็หื้อปิด เปิ้นฮ้องว่าปิดไอ้วิทยุก่อน เพราะเสียงมันจะก้องและเสียงมันจะเบา ฟังแล้วมันสะท้อน ฟังแล้วบ่ฮู้เรื่องเนาะ ก็ต๋ามตี้ได้แจ้งว่าวันตี้ 1 ตุลานี่ไป เปิ้นจะเปลี่ยนแผง เปลี่ยนผังในก๋านจัดรายก๋านใหม่ แต่ว่าตุ๊เจ้าพระเณรก็เหมือนเดิม แต่จะเป๋นในช่วงใด ช่วงใดอย่างใดนี่ก็ เดี๋ยวตุ๊ปี้ก็จะแจ้งหื้อทราบแหมกำนึ่ง แต่ช่วงก๋างวันนี้น่าจะเป๋นของศรัทธาญาติโยม ปี้น้อยปี้หนานกั๋นเนาะ ก็เดี๋ยวก็แจ้งแหมกำนึ่ง เดี๋ยวฮับสายก่อนเนาะ เจริญปอน เจริญปอน จากไหน ล่องเคอกวาวเนาะ เป๋นได ฝนตกก่อนะปุ้น ฝน อ๋อ สาธุ สาธุ กิ๋นสลากแล้วก้า เปิ้นตานสลากหรือตานสัง อ๋อ ตานสังเนาะ ละปูน อ๋อ บ่ปะกั๋นเนาะ ปะก็บ่ฮู้จัก ตุ๊ปี้ก็ไปเนาะ เมื่อเจ๊าโก๋มีตี้จอดรถ อ๋อ ใจ้ ใจ้ แต่บ่หันกั๋นเนาะ ตี้งานคนมันนักล้ำ ดีละ ดีละ ตี้อู้มาตักมาตาย มาก๋ำลังใจ๋กั๋นเนาะ สาธุ สาธุ บุญฮักษา บุญฮักษาเนาะ บุญฮักษา สาธุ เดี๋ยวนะ เดี๋ยวขอถามแหมสายนึ่ง เจริญปอน แม่นนะกา ตุ๊ปี้แดง อ๋อ สาธุ สาธุ โมนเนาะ เบอร์เนี่ยกา อ๋อ อยู่ตาตุ่มเนาะ เปิ้น เอ้ย ตาตุ่มนี่เปิ้นกิ๋นสลากไปแล้วกา อ๋อ ตานสังเนาะ ดีแล้วล่ะ ย่อมตานเต๊อะเนาะ อ๋อ ฟังชัดก้า ตางปู๊นน่ะ อ๋อ สาธุ สาธุ ใจ๋นี่ใค่ออกอยู่ตึงวันนั่นแหละ อ๋อ สาธุ ฟังแล้ว เฮาเข้าใจ๋แล้ว เฮาก็นำไปปฏิบัติเนาะแม่เนาะ ก่อนเฮาฟังแล้วว่าปฏิบัติมันก็มีประโยชน์หยังเนาะ ก็เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ จะได้จัด จะได้เป๋นก๋ำลังใจ๋ เออ วางไป อู้ดีหนีมอหอยแมน ก็มาอู้มาเอ่ย เปิ้นถ้าจะกังนะ ตี้ไหน ตั้งสติก่อนแล้วก็ค่อยโทรมาเนี่ย ตุ๊ปี้ก็กัง กังฮับแล้วก็บ่ฮู้จะเปิ้นอย่างใดนี่จะมาใหม่ไหน อู้กั๋นเอาม่วนอี่แม่ มาอู้มาเอ่ย มาตักมาตายกั๋น ขอบคุณยังบ่เสร็จ ยังบ่เสร็จเตอร์นั่น กังแล้ว ขอบคุณยังบ่เสร็จเตอร์กับอันตี้คอมเมนต์มาเนาะ โอ้ย วันนี้ตึงฟังแล้วก็ตึงชมตางเฟซบุ๊ก เฟซบุ๊กนี่กระจายไปได้ไก๋ กู้ตี้กู้ตาง แถวต่างประเทศปู๊นนะ เปิ้นคอมเมนต์มานี่ ศรัทธาญาติโยม คอมเมนต์มาตุ๊ปี้ก็ เฮ้อ อยู่ตี้ไหนอะ ปู๊น อยู่แถวไอ้หยัง อเมริกา ไอ้หยังปู๊น เปิ้น โอ้ เปิ้นตักตายมา ก็ขอบคุณหลายสายเนาะ โอเค เดี๋ยวฮับสายก่อน เจริญปอน จากไหน แม่ออนสันก๋ำแปง อ๋อ ตุ๊ปี้ก๊อฟเปิ้นไปอยู่ตางปู๊น ว่าจะไปแอ่วหาอยู่เหมือนกั๋น ได้ไปมีเวลา เปิ้นอยู่วัดน้ำล้อมกะ เปิ้นลุกเพะ ตางเพะไปอยู่ เป๋นได้สบายดีเนาะแม่เนาะ เปิ้น ตางปู๊นเปิ้นกิ๋นสลากกั๋นล่ะ ฮะ อยู่โมงน้อย วัดม่วงน้อย โมงน้อยฮู้จักเออ วัดโมงน้อย วัดโมงน้อยก็อยู่ติดกับสะปุงน้อย ตี้เดียวกั๋นนะ อยู่ใก้ๆ กั๋นนะ เอาหน้าจนกั๋นนี่ ก็ผ่านไปผ่านมาก็แวะมาแอ่วได้เนอะแม่เนอะ มาได้เปิ้น อ๋อ ดีแล้ว ดีแล้ว ฟังธรรมะดีแล้ว บ่ต้องไปฟังอย่างอื่น ดีแล้วนะอี่แม่ เฮาฟังธรรมะ เฮาก็ได้บุญได้กุศลตวย เนาะ ดีแล้ว ดีแล้ว สาธุ สาธุ หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ บุญฮักษาเนอะ บุญฮักษา ก็อี่แม่จากแม่ออนเนาะ ก็มาตักมาตาย มาอู้มาเอ่ยกั๋น มาถามกั๋น หื้อก๋ำลังใจ๋กั๋น ก๋ำลังใจ๋หื้อกั๋นและกั๋นนี่นะ มันบ่มีสิ้นสุด เป๋นก๋านตี้หื้อตี้ดีตี้สุด ก๋านหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น บางคนเฮาไปปะเปิ้นตี้เปิ้นท้อ ตี้เปิ้นก่ำลังอ่อนแอเนี่ย เฮาหื้อก๋ำลังใจ๋เปิ้นดีเนอะ ฮับสายกั๋นเนาะ เจริญปอน ว่าได้ อ๋อ ตุ๊ปี้เคมาแล้ว ต๋อนเจ๊าเปิ้นลูไปแล้ว เป๋นเกิ่งหิมชั่วโมงปู๊นนี่ เจ้า แล้วเดี๋ยวนี้เปิ้นไปอัน ปู๊นไปอันศาสนกิจเปิ้น เปิ้นมีธุระเนาะ ก็เลยขอตั๋วไปก่อน เลยละตุ๊ปี้แดงอยู่คนเดียว อยู่กู้กั๋น เคียวกั๋นอยู่เนี่ย เออ ลูกั๋นอู้อยู่นี่แหละ กูเตอร์ตุ๊ปี้เคเปิ้นฮับสายดู ก็ตุ๊ปี้เคอยู่นะ ตุ๊ปี้แดงนี่บ่ได้อู้ บ่ได้ฮับสายแหละ เนี่ย เปิ้นบ่อยู่ เฮาเผาเปิ้นนะ เออ อ๋อ ดอยหลังถ้ำเนาะ อ๋อ เป๋นได้ ตางปู๊นเปิ้นกิ๋นสลากแล้วก้า ฮะ เออ บ่ได้อู้สักกำ คนมันนักมันหลาย คนมันนักมันหลาย ตักตายบ่ทั่วเถิงกั๋น ใจ๋นี่ใค่อู้กับกู้คนกู้คนน่ะเนาะ แต่มันอย่างว่าน่ะกะ ตังนั้นก็ดีเยะ ตังนี้ก็ดีทำ โลนไปโลนมา เป๋นไดอันกิ๋นสลากแล้วเนาะ อ๋อ ตะวาเรียบร้อยไปแล้ว พร้อมกั๋นละปูนเนาะ อ๋อ อ๋อ เมื่อใดฮู้น่ะ อ๋อ วันจันทร์นี่กะ อ๋อ เออ วันจันทร์ วันนี้ก็ห่างดากั๋นเนาะ สาธุ สาธุ เออ ดีแล้วนะ บุญฮักษาเน่อ บุญฮักษาเน่อ ก็ว่ากั๋นไปเนาะ ใผมีหยังมาอู้มาเอ่ย มาตักมาตายกั๋นเน่อ ศรัทธาญาติโยม ข้าเจ้ากูอู้เรื่องหื้อก๋ำลังใจ๋นี่ เวลาเปิ้นอ่อนแอ เวลาเปิ้นก่ำลังตกตุ๊กข์ได้ยาก ศรัทธาญาติโยม เฮาบ่ดีละ บ่ดีลืม เฮาบ่ดีไปซ้ำเติมเปิ้นนะ เปิ้นฮ้องว่าคนล้มอย่าข้าม บ่ดีข้ามนะ ไม้ล้มบ่เป๋นหยังนะ คนเฮาโดงมันบ่แน่บ่นอน อย่างตี้ตุ๊ปี้ว่าเด้อว่า ไอ้ก๋านตี้จะไปจ้วยเหลือคน หรือว่าก๋านตี้จะทำบุญเนี่ย เฮาจ้วยเหลือคนตี้เปิ้นก่ำลังตกตุ๊กข์ได้ยาก นี่แหละเป๋นบุญเป๋นกุศล บุญกุศลจะจ้วยเฮาได้ ก็ขอฝากกั๋นเอาไว้เน่อ ศรัทธาญาติโยม เอาละ ต๋อนนี้ก็ได้ใก้เวลามาแล้วเนาะ ก็ตุ๊ปี้แดงกับตุ๊ปี้เค ก็ต้องเอาไว้เต้าอี้ก่อน แล้ววันหน้านี่วันจะเป๋นวันใด จะลงวันใดนี่ตุ๊ปี้ก็จะแจ้งหื้อแหมกำนึ่ง เพราะต๋อนนี้ยังบ่แน่นอนเตื้อว่า แต่ตี้แน่ๆ ก็คือวันตี้ 1 ตุลานี่เปิ้นก็จะเป๋นผังของก๋านจัดรายก๋านใหม่ แต่ของตุ๊ปี้วัฒนธรรมกำยองนี่ ยังจะลงวันใดนี่ เดี๋ยวจะแจ้งหื้อทราบแหมกำนึ่งเนาะ ก็ต๋อนนี้ยังบ่ฮู้แน่ชัด แต่ฮู้ว่าอยู่ก๋างคืน เป๋นช่วงก๋างคืนนะ คนเฒ่าคนแก่เปิ้นก็ฟังโมน นอนฟังอยู่ตี้บ้านได้ เอาละ ศรัทธาญาติโยม ก็หมดเวลาเนาะ ตุ๊ปี้ก็บ่มีหยังนักหนา ก็จะขอหื้อปอนกับศรัทธาญาติโยม หื้อจุผู้จุคนนะ ศรัทธาญาติโยมตั้งใจ๋ฮับปอน ขอหื้อมีอายุวรรณะสุขะพละ หื้ออยู่เย็นเป๋นสุข หมดตุ๊กข์หมดโศกโรคภัยไข้เจ็บต่างๆ ขอหื้อจุผู้จุคนเนี่ย บุญกุศลใดตี้ได้สร้างได้ทำเอาไว้ หื้อเฮาระลึกนึกเถิงบุญ บุญตี้เฮาสร้างเฮาทำเอาไว้ และบุญนั้นก็จะมาจ้วยเฮาได้ เพราะฉะนั้นแล้วก็ขออวยพรหื้อศรัทธาญาติโยมจุผู้จุคน อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษากั๋นจุผู้จุคนเน่อ ขอเจริญปอน ปราบไข้เลือดออก สารคดีสั้นชุด มือปราบไข้เลือดออก ตอนที่ 6 กำจัดยุงลาย ทำลายแหล่งน้ำขัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ที่ถูกให้กำหนดให้ทำ ปฏิบัติให้ทำ เช่น พ่อแม่ก็มีหน้าที่ที่ต้องรับผิดชอบเลี้ยงดูลูกของตนเอง เลี้ยงดูลูกของตนเอง นี่คือหน้าที่ของพ่อแม่ พ่อแม่เป็นผู้ที่รับผิดชอบค่าใช้จ่ายของลูก นี่คือหน้าที่ของพ่อแม่ พ่อแม่เป็นผู้มีหน้าที่รับผิดชอบอบรมสั่งสอนลูกของตน ติดตามดูพฤติกรรมลูกของตน เพราะฉะนั้นพ่อแม่ก็มีหน้าที่ที่รับผิดชอบ ลูกก็เช่นเดียวกัน เกิดมาแล้วก็มีหน้าที่ที่ต้องปฏิบัติ เช่นเมื่อเติบใหญ่แล้ว อายุสัก 13 ขวบ 10 ขวบ เริ่มมีหน้าที่ เริ่มรู้จักหน้าที่ กวาดบ้าน ถูบ้าน ล้างถ้วย ล้างจาน ล้างห้องน้ำ